สบายดีพี่น้อง สบายดีสู่ผู้สู่คน สู่หม่องสู่บ่อน สบายดียามสวยพี่น้องจ๊ะ เพื่อพากันอันมัดสอบฝุ่นแก่ฝุ่นลงมาเลยนี่ ก็เลยสวยแหน่จักหน่อย เพื่อออกแต่คอกหมูเนาะ ตาก็เพื่อเอางัวออก เพื่อพุ่นเพื่อพี่ อุ้ย หลายอย่าง ก็เลยพากันเข้าสู่การผลิตอีกแล้วพี่น้องจ๊ะ มาไถปลูกแตงพี่น้องอีกรอบ นั่นได้แหละ บ่ปลูกก็บ่มี คือบ้านเพิ่น บ้านเพิ่นละมี บ้านเฮาก็ส่ำบ้านเฮานี่แหละพี่น้องเอ้ย แล้วก็ต้องได้สู้ซนไปเรื่อยๆ เฮาก็สิไปเปรียบเทียบกับคนอื่นบ่ได้ ก็ส่ำเฮานี่แหละ ส่ำไผส่ำมันพี่น้องเอ้ย วิธีการหาเงินกะโม่ละเป็นหาอย่างอื่น เฮาก็บ่เป็นหาอย่างอื่น เฮาก็หาปลูกหาฟังนี่แหล้วพี่น้องเอ้ย บ่ได้ใช้ได้สอยในครอบครัวเฮา โม่ละหาอย่างอื่นได้ก็หา ครับ อันวิชาไผมัน ตาน่ะหาอย่างอื่นก็บ่เป็นแล้ว นอกจากปลูกฟังนี่ อันว่าเพิ่นถ่ายคลิปกะวิวหลักอันสิบหลักร้อย สิเอาหยังมาค่าได้ค่าบัตร อันบ่ปลูกบักแตงขาย บ่ปลูกบักแตงขายก็บ่ได้แล้วค่าบัตร เอาเลยสู่ปลูกบักแตงนี่ล่ะขาย ชีวิตคนเฮาพี่น้องเอ้ย มันบ่แน่บ่นอน มีขึ้นแล้วก็มีลง เฮ็ดแนวใดล่ะ เลือกบ่ได้ ไถปลูกหมากแตงก่อน ตอนนี้ไถปลูกหมากแตง ตอนนั้นสิไถปลูกบักถั่ว บักตาไถปลูกบักถั่วก่อน ตัวยามมานี่ปลูกบักสาลี หมากแตงรอบหน้าสิหาหม่องใหม่ ทางนี้ก็สิปลูกบักพริกเลย ตาเก็บสลามกองไว้กองไว้ละ ตาสิมาจูด ไปหุบเครื่องมาจูด กลัวมันแดด สิไถให้พ่อตาไถหุดไว้ จั่งใดก็ฝากเป็นกำลังใจให้แม่ตาแหน่เด้อพี่น้องเอ้ย พากันสู้สู้บ่ได้ถอย มันบ่ปลูกก็จักสิหาหยังใช้บ้านเฮา อาชีพเสริม หลังจากที่เฮ็ดไร่เฮ็ดนาแล้วก็มาต่อปลูกฟัง เลี้ยงสัตว์ ความสู้ความอดทน สู้เต็มที่ สู้ก็บ่ได้ บ้านเฮา ก็บ่เข้าใจนะว่าแม่ตาเฮ็ดคลิปนะ บ่อึดเงิน มาแล้ว ผู้เขาเจ้าวิวแตกแสนแตกล้านเขาเจ้าก็บ่อึดแลเงิน ว่าแม่ตาผัดวิวหลักร้อยหลักสิบหลักร้อย เอามาแต่ไส 3 เดือนก็บ่ออก สิได้บ่ค่าบัตรก็ยังบ่ได้ ค่าบัตรเติมเงินก็ยังบ่พอ มันข่อยมีข่อยได้ข่อยรวยเป็นบ้าบ่ ข่อยสิว่าปลูกหมากแตงขายเนาะพี่น้อง ข่อยสิไปหาอย่างอื่นพู้นแหล้ว คันว่ามันได้พู้นเด้ ก็ยังบ่ม่มปลูกหมากแตงคือเก่า แดดหัวไหม้หัวจีก็บ่ได้อยู่ได้เซาดอก บ่ได้พักได้ผ่อนดอก ชาวหัวชาวสวน ชาวไร่ชาวนา มันก็แบบนี้แหละพี่น้องเอ้ย กว่าสิมีกินมีใช้น่ะบ่ได้ง่ายดอก แต่พ่อแม่ตาเนี่ยบ่ได้เงินมาง่ายๆ คือหมู่ดอก กว่าสิได้ รอดล้มรอดตายพุ้นน่ะ เลือดไหลไคลย้อยพุ้นน่ะ จั่งได้เงินก็เลย เลือดบ่ย้อยก็บ่ได้คือหมู่ดอก ปลูกไปเรื่อยๆ กลัวมันแดด ตะกี้ว่าสิปลูกแล้ว เมื่อกี้นี่ค่ะว่าฝนตกมา ตกก็ตกแท้ตกว่า ตกอีหลีอีหลอ ก็เลยบ่ได้ปลูก ยังบ่ได้ปลูกเลย สิปลูกได้จั่งใด๋พี่น้องเอ้ย ตกอยู่เป็นเดือน อันนี้แม่ตาสิจูดแล้วก็สิให้พ่อตาไถขุดไว้ปลูกบักพริก นั่นแหละ เดือน 10 เฮาจั่งสิลง เฮาสิกะเบี้ยมันไว้ก่อน ไปหา ไปหุบเฟืองมา เอาจูดสลัม ไถปลูกหมากแตงก่อน แตงนี่ก็อาจสิได้ขายช่วงเกี่ยวข้าวพี่น้องเอ้ย หากแต่ว่าห่อข้าวนี่ย่านบ่ทันอยู่ เพราะว่าเฮาลงหล้าแหน่จักหน่อยนะ หรือจั่งใด๋ฟังเบิ่ง มันสิงามไวบ่หรือจั่งใด๋เนาะ มันงามไวก็สาธุ เก็บขายห่อข้าว บุญห่อข้าว บุญห่อข้าวมันก็สิได้ขายดีแหน่จักหน่อยเนาะ เพราะว่าเขาเจ้าก็ซื้อใส่ห่อข้าวห่อน้ำมาเด้ ซื้อใส่พาข้าวพาน้ำมาเด้พี่น้อง ก็พอได้ขายแหน่เนาะ ถ้าวิดไปหั่นก็เกี่ยวข้าวพุ้นแหละ บางคนผู้บ่เข้าใจเนาะ หลายคนหลายเว้า บางคน อุ้ย เอาไปไว้ใสเงินน่ะ ว่า หยิบกระสอบใส่แล้วบ่ โอ้ย เงินน่ะใส่ถุงยังบ่ล้น สิไปเว้าหาใส่กระสอบเถาะพี่น้องเอ้ย สาธุ ให้มันได้ใส่กระสอบคือเขาเจ้าว่านะแม่ เงินนี่ ตาก็สิมาปลูกบักแตงแล้วก็สิไปไถปลูกบักถั่วปี ลองปลูกบักถั่วปีเบิ่งพี่น้อง เดือน 9 เดือน 12 ก็ต้องได้ขายถั่วปี เกี่ยวข้าว มาปลูกเดือน 9 เดือน 10 เดือน 11 เดือน 11 แฮมหาเดือน 12 สิบ่ได้ขายบ่ สิปลูก บ่ได้เฮ็ดค้างดอกพี่น้อง ปลูกบักถั่วปีบ่ได้เฮ็ดค้าง ปลูกปะไว้ มันลามไปเลย ลองเบิ่ง สิเป็นหรือบ่เป็นแหละพี่น้องเอ้ย บ่ลองก็บ่ฮู้ ทุกอย่างนะต้องได้ลองเบิดพี่น้องเอ้ย คือกันกับเลี้ยงหมูเนี่ย ยังได้ลอง เฮ็ดนาก็ลองเบิ่ง เก่า บ่ลองคือสิได้ เฮ็ดหยังก็ได้ ปลูกก็คันบ่ลองปลูกก็คือสิได้อีก คือสิงามอีก ต้องได้ลองอีกคือเก่า เฉพาะแม่ตาเนาะ แก้มืออยู่ทุกปีพี่น้องเอ้ย ปีแล้วนี่ไปปลูกอยู่ทางนาแม่บ่ลุง ถืกน้ำบวมเนาะ หมากแตงกำลังสิเป็นหมากเนาะ ถืกฝนเจ้งลงมาบาด ฝนก็ฝนแฮงเนาะ มาห่าใหญ่ มาห่าใหญ่ เพิ่นมาบัดหลายมื้อเนาะ หลายมื้อติดต่อกันเป็น 2 อาทิตย์ หมากแตงแม่ตาจั่งมาเหลืองเข้าอีกบาด โอ้ย เฮ็ดหยังกะบ่ได้ง่าย เพื่อสิได้เงินหมู่ ตะไถก่อน ไถแล้วก็มาคาด คาดแล้วก็ยกล่อง บ่ได้ง่าย หลายขั้นตอนอยู่ได้พี่น้องเอ้ย ไถก็มาคาด คาดก็มายกล่อง ยกล่องแล้วก็มาส่งฝุ่น ส่งปุ๋ย ยกล่องแล้วก็มาแปง แปงล่องแล้วก็ส่งฝุ่น ส่งปุ๋ยใส่ แล้วก็จะสิได้เหน็บใน เหน็บในปกฝุ่นอีก เหน็บในตกปกฝุ่นไว้ แล้วถ้าก็สิได้มาเผาไก่อีกพี่น้องเอ้ย เพราะว่าไก่เอื้อยอยู่เถียง ไก่เจ๊หกเพิ่นอยู่นาน เฮาก็สิได้มาเผาไก่อีกบาด เพื่อย่านมันมาตอด ย่านมันมาเขี่ยเนาะ เพราะว่าในหมากแตงเฮาก็ลงทุนซื้อก็แพง ถุงหนึ่ง 800 บาท คันถ้าเฮาซื้อตัวถืกก็ได้พี่น้อง ถุงละ 100 ก็มี หมากแตง ป่องละ 100 ก็มี แต่ว่ามันบ่อยากดกพี่น้องเอ้ย แม่ตาเคยปลูกมาแล้ว ลองมาแล้ว เสียเวลา มันบ่อยากดก รุ่นนี้ผัดดก เลยตกกระเทินก็เอาตัวมันได้หาหมากหับผล คือว่าหั่นแหละพี่น้องเอ้ย เอาตัวมันได้หาหมากหับผลเนาะ ตัวมันเกรดดีแน่ คือว่าหั่นแหละ หมากก็งาม คันถ้ามันเป็นหั้นนะ ปลูกก็ใหญ่ไว แต่ว่าเลยตัดสินใจแพงแหน่ก็เอาพี่น้อง นั่นแล้ว บาดแล้วเฮาไปขายนั่น เขาเจ้าว่าปลูกเองบ่ได้ลงทุนหยัง เขาเจ้าว่า ป๊าดโตพี่น้องเอ้ย ผู้เว้าหั้นบ่ได้คิดหยังเลย สิบ่ลงทุนแนวใด แม่ตาน่ะลงทุนน่ะ ซื้อในน่ะก็ตั้ง 800 บาท ซื้อปุ๋ยอีกสอบหนึ่ง สอบหนึ่ง 1,000 กว่าบาทเลย มาลงทุนปลูกน่ะ ฝุ่นอีกเด้นี่ ฝุ่นนี่ยังว่าบ่ได้ซื้อนี่ ฝุ่นเจ้าของนี่ ตักเอาฝุ่นเจ้าของ ซื้อน้ำมันอีกเด้ไถนี่ เอ๊ะ แต่ลงทุนเบิดพี่น้องเอ้ย บาดเขาเจ้า เฮาไปขายน่ะ ต่อกิต่อกี้ว่าเฮาบ่ได้ลงทุนหยังหลายมากมาย ป๊าด สิไปเว้าเด้อพี่น้องเอ้ย บ่ทันได้ ขนาดซื้อมาบ่ทันได้ปลูกได้ฝังน่ะ ทุนน่ะ ตกอยู่ 2,000 บาทเลย แต่ในกับปุ๋ยน่ะ ในน่ะ 800 ปุ๋ยน่ะ 1,200 เป็น 2,000 บาทแล้ว ยังบ่ทันได้หยังน่ะ บ่ได้ง่าย ลาเลยพี่น้อง สำหรับคลิปนี้ พ้อกันคลิปหน้าพี่น้อง ฝากเบิ่งฝากชม กดไลค์กดแชร์เป็นกำลังใจให้แม่ตาแหน่เด้อพี่น้องเอ้ย บ่ผ่านโฆษณาก็ยังดีแล้วเนาะ ก็มาเป็นกำลังใจให้สาวหัวสาวสวนแหน่พี่น้องเอ้ย สบายดีสุขุสุขคน พ้อกันคลิปหน้าพี่น้อง